한번 소개해 보겠습니다. 빠라다라따 따라라라. 지금 굉장히 지저분한데 일단 여기 제 침대가 슈퍼 싱글 사이즈라 좀 커요. 커서 이게 생각보다 공간을 많이 차지하더라고요. 그래서 이 침대가 지금 밑에 그 프레임이 그냥 플라스틱 싼 거, 매트릭스는 좋은 건데 프레임이 너무 별로더라고요. 이게 눌리면서 되게 잘 눌려가지고 여기서 누웠는데도 이게 눌리는 게 느껴져요. 이렇게 막 굴곡이 삭삭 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 이렇게 느껴져요. 어쨌든 그래서 이 프레임 바꿀 생각이고, 이거 이불도 이제 너무 더워가지고 이불도 그냥 얇은 걸로 바꿀 생각이고, 일단 방 전체적인 거는 그냥 하얀색이에요. 하얀색. 벽지가 원래 이 색깔이 아닌데 너무 색깔이 마음에 안 들어서 제가 페인트 칠을 했어요. 근데 이제 좀 약간 얼룩이 이렇게 보이죠? 여기 이렇게 얼룩. 이거는 여기 도어 클로저 이거. 여기 보면은 이런 거. 이게 좀 있긴 한데 그래도 멀리서 보면은 나름 하얀색이에요. 자, 그래서 벽지는 그냥 둘 거고, 벽은 하얀색이니까 그냥 둘 거고, 여름에 맞게 바닥에 카페트를, 그 롤 카펫이라고 있더라고요. 롤 카펫을 사서 쫙 깔아줄 생각이고, 그리고 원래 이 옷장은 아니지만 이 행거? 이게 여기 있었어요. 여기 있었는데, 여기 있었고, 이제 이 침대가 이렇게 이 자리로 들어와 있었는데, 제가 위치를 한번 바꿨죠. 그래서 이게 일로 오고, 이 친구는 고정시킬 거예요. 얘는 여기다 고정시킬 거고, 그리고 이 옆에다가 화장대 겸으로 쓸만한 뭔가를 좀 놔야 될 것 같아요. 얘를 좀 이렇게 세워서 놓을까 싶기도 하고, 어쨌든 그건 그렇고, 이제 겨울옷은 안 입으니까 이 옷들은 정리해서 옥탑에다가 갖다 놔야 될 것 같아요. 이것도 되게 한 3만 원인가 5만 원인가 샀던 것 같은데, 이게 생각보다 좀 이게 되게 막 세진 않더라고요. 살짝 연약해요, 얘가. 지금도 살짝 기울어 있어요. 보일러나? 이게 이렇게 살짝 기울어 있거든요. 그래서 크게 만족은 못했고, 한번 무너졌었거든요, 이게. 그렇고, 자, 이거. 지금은 TV 밑에 이제 TV 장으로 쓰고 있긴 한데, 공간을 너무 많이 차지해요. 이게 뎁스가 되게 길다 보니까 공간을 너무 많이 차지해가지고, 그리고 얘 없애고 여기 안에 옷들이 이제 막 들어가 있는데, 이 옷을 넣을 공간을 찾아야 돼서 이 침대 프레임을 사는 김에 밑에 서랍이 있는 걸 사려고요. 근데 보통 보니까 서랍이 한쪽에만 있어가지고 양쪽에 다 있는 거를 사고 싶은데, 그거는 뭐 한번 찾아봐야 될 것 같아요. 어쨌든 이 친구는 방에서 없어질 거. 그리고 TV, 오, 딜라이브 짱 개꿀. 진짜 너무 좋고요. 너무 좋은데 요즘 리모컨이 잘 안 먹더라고요. 자, 그리고 이거 약은 신경 쓰죠. 이거 제가 위장이 좀 안 좋아서 위장약을 먹고 있고. 자, 여기서 중요한 거. 이제 이거를 하려면 돈이 있어야 되는데 그 돈을 어디서 얻냐? 바로 요놈. 요놈. 이 컴퓨터를 제가 산 게 아니라 사촌 동생이 군대를 가가지고 뺏어왔어요. 이거하고 이거하고 이것까지 해서 컴퓨터 본체랑 모니터랑 저거 오디오까지
다 같이 가져왔는데 음, 제가 컴퓨터에 앉으니까 허리가 아프더라고요. 막상 컴퓨터 하려고 키지도 않고 귀찮아가지고 그냥 뺏어온 건 아니고 이제 이거를 가져오는 대신에 내가 너 전역하면은 그때 맞는 고사양으로 사주겠다. 이렇게 하고 딜을 받죠. 어차피 그때 안 쓰니까. 그래서 이거 팔고 이거 세트로 팔면은 그래도 못해도 한 80은 받을 것 같아서 이거 세트로 다 팔고 그 돈으로 방을 꾸며볼까 해요. 이 책상도 컴퓨터 없어지면 필요 없으니까 없애고 좀 방향성이 뭔가 되게 많은데 수납할 공간은 없고 그리고 나와 있으니까 되게 지저분한 것들이 많아가지고 여기 있는 거, 여기 있는 거, 여기 있는 거 그리고 이 가방들 이런 쇼핑백들 이걸 넣을 책장 하나 정도 한 여기다가 너무 크지 않게 뭐 TV도 놓을 겸 해가지고 하나 정도 여기다 놓을 생각이고 너무 깊지 않은 걸로 이 정도 깊이 적당한 것 같아요. 한 30? 그리고 여기는 이거를 치우고 완전히 다 없애고 여기다가 1인 소파를 하나 둘까 해요. 제가 집순이 아니 완전 집돌이 방돌이 집도 아니고 방돌이에요. 거의 방에만 있어요. 방에서 먹고 자고 싸고는 못하지만 뭐 먹고 자고를 거의 다 하기 때문에 먹고 자고 다 하는 건 마찬가지겠지만 어쨌든 근데 제가 누워있는 걸 별로 안 좋아해서 앉아있는 걸 좋아하는데 이게 이 의자에서는 오래 앉아있기는 또 불편하고 그래서 살짝 편하게 앉을 만한 1인 소파를 사서 놓을까 해요. 그리고 맞아 이 노트북 이게 갤럭시북인데 이번에 새로 나온 거예요. 근데 굉장히 얇죠? 근데 합판이 맛이 갔어요 얘가. 내 거만 그런 건 아닌 것 같고 얇아가지고 그런 것 같은데 뭐 어쨌든 삼성의 신기술 미클릭이 들어가 있는 그런 노트북입니다. 이게 누워서 못 해가지고 얘가 노트북인데 누워서 못 해요. 그래서 이거를 놓고 간단하게 쓸 수 있는 책상 이런 책상 말고 이렇게 반원형 책상이 있더라고요. 그래서 그걸 하나 놓고 저거만 그냥 간단하게 올려놓고 할 수 있는 아니면 간단하게 밥 먹거나 이럴 수 있는 그런 책상 하나 놓을까 해요. 여기다가 여기 책상 하나 소파 1인 소파 하나 그리고 여기는 TV장 하나 그리고 제가 화장품은 그렇게 많지 않아서 화장품을 놓을 수 있는 거를 이쪽에다가 침대를 살짝 일로 당기고 저기다가 화장품 뭐 그냥 뭐 간단하게 이렇게 놓을 수 있는 거 할 생각이고 그래서 아마 이 친구를 쓰지 않을까 싶어요. 일단 해봐야 알 것 같긴 한데 뭐 지금은 굉장히 많이 어질러져 있지만 조명 그래 이 조명 이것도 제가 바꿨거든요. 원래 여기 중앙에 등이 이제 직부등이 있어요. 직부등이 하나 있었는데 그거를 떼고 여기에서 이제 선이 나오는데 여기 두 개 홀소를 사가지고 직접 뚫었어요. 이거 뚫는데 진짜 죽을 뻔했어. 너무 힘들어서. 그래서 저걸 뚫고 이 매립등 두 개를 박았는데 매립등은 괜찮아요. 매립등 자체는 크게 조도도 두 개니까 이 방 안에는 별로 문제가 없더라고요. 두 개 괜찮은데 위치가 너무 중앙이에요. 얘가 한 이렇게 세 개 정도 왔으면 더 좋아졌을 것 같은데 위치가 너무 중앙인 게 아쉬워서 이걸 잘 안 쓰고 스탠드 이제 벽에 거는 스탠드
벽에 붙여서 이렇게 쓰는 스탠드가 있더라고요. 그거 하나 하고 한 2개, 3개 정도 나가지고 그거를 메인으로 쓸까 해요. 스탠드 하나, 둘, 셋. 근데 이제 이거를 따로따로 켜면 불편하니까 한 번에 킬 수 있을 만한 그런 친구를 찾아서 스탠드로 쓸 거고, 제가 원래 불을 잘 안 켜고 살아요. 지금 낮에도 불 다 꺼져 있는데 뭐 밖에서 빛 들어오는 것만으로도 충분하니까. 물론 딱 열면은 아파트밖에 안 보이긴 해요. 아파트 저쪽으로 살짝 이렇게 보이긴 한데 뭐 거의 아파트죠. 아, 그리고 이게 블라인드를, 그 넓은 나무 블라인드 있잖아요. 그거는 지금 이제 창문 위치까지만 내려오는 걸로 하기에는 너무 두껍더라고요, 이게. 그래서 뭔가 무게감이 너무 있어가지고 저는 이런 얇은 알루미늄 블라인드 이걸로 했는데 좋아요. 저는 완전 만족. 그리고 처음에 이제 계획은 여기다가 안에다가 조명을 달라고 했었어요. 쭉 해가지고 조명을 달려고 했었는데 이게 좀, 이 친구가 너무 뜬금없이 이렇게 튀어나와 있는 데다가 모르겠어요. 마음에 안 들어요. 그래서 안 달고 있긴 하는데 뭐 이번에 하면서 달아볼 수도 있고 그럴 것 같아요. 그래서 이번 집의 컨셉은 좀 여름에 맞게 파란색으로, 좀 여름에 맞게 파란색으로 꾸며볼까요? 포인트 컬러를 이제 흰색은 그냥 두고 바닥면하고 침대 위에 있는 뭐 베개나 이런 것들, 그런 걸, 아니면 뭐 소파, 그런 거를 파란색으로 좀 포인트 컬러를 두고 꾸며볼까 해요. 뭐 아직은 이런 방이지만 어떻게 될지 한번 지켜봐 주시면 감사할 것 같습니다. 아, 여기 에어컨도 들어올 거예요. 딱 여기에다가. 그러면 안녕.